หลังจากแล้วจังหันนี่ก็พากันโกนผม โกนหัวซะ ตัดผ้า เลือกผ้าให้มันเข้ากับความสูง ความต่ำ แล้วก็พระพี่เลี้ยงก็สอนวินัยเบื้องต้นให้ คำต่างๆ เขาเจ้าสิบอกเองดอก การบวชบ่แม่นของง่ายดอก ยากคัก บ่แม่นของธรรมดาเหมือนกัน เป็นการเสียสละ เสียสละในการปล้นจี้ฆ่า บังคับข่มเหง ดื่มสุราเมรัยมั่ง เลยว่าละออกจากความอยากได้นั่นแหละ อยากได้ อยากดี อยากมี อยากเป็นทางโลกนั่นแหละ ยากอยู่ ถ้าว่ามันง่ายมันก็หลาย พระก็เป็นล้านนั่นแหละ พวกบวชเข้ามานะ คน 60 70 ล้าน มีนักบวชอยู่บ่พอ 300,000 เด้ ความจริง เว้าโดยประมาณว่า 300,000 ซื่อๆ มันบ่ได้เศษเสี้ยวอิหยังกันเลยเด้นี่ แต่ในประเทศไทยก็ดี ถือว่าเป็นบุคคลผู้เสียสละเป็นอย่างมาก เพื่อสินำสืบสานคำสอนพุทธเจ้า อันต้นแรกก็ได้มีเพศภาวะของภิกษุ เรียกว่าศาสนบุคคล เป็นบุคคลเอาควรเอาอย่าง ต่อมาก็เป็นศาสนธรรม หมายถึงได้ความรู้ต่างๆ อันเกิดจากการปฏิบัติตัวเอง จึงเป็นผู้ทรงธรรม รับใช้ธรรม ส่งต่อธรรมต่อมา และทางที่สิเฮ็ดให้เจ้าของพ้นทุกข์ก็เฮ็ดเอา บ่มีผู้ใดเฮ็ดให้เฮาได้ดอก นั่นแหละ เรียกว่าบุคคลที่ทำร้ายเราได้มากที่สุดคือตัวเราเองเด้ ไม่มีใครทำร้ายเราได้เลย นอกจากตัวเราเอง นอกนั้นก็เป็นแค่ตัณหาหรืออุปาทานของตัวเองที่เอาผู้อื่นมาเปรียบเทียบ จะอกหักผิดหวังจากบุคคลที่เรารัก จากบุคคลที่เราไว้ใจ กับตัวเองนั่นแหละสร้างขึ้นมา บ่แม่นผู้อื่นสร้าง นั่นแหละ ว่าบุคคลที่อันตรายที่สุด ทำร้ายเราได้มากที่สุด คือบุคคลที่ใกล้ตัวเรา แต่นั่นก็ยังไม่ใช่ ไม่ใช่บุตร ไม่ใช่ภรรยา ไม่ใช่สามี ไม่ใช่หมู่พวกเพื่อนฝูง ไม่ใช่คนที่รัก และไม่ใช่คนที่ไม่รัก แต่เป็นตัวเราเองต่างหาก ตัวเองมาเกิดเองด้วยความอยากของตนเอง ตัวเองมาเกิดเองด้วยตัณหาและอุปาทานตนเอง ตัณหาคือความอยาก อุปาทานคือความยึด อยากจะได้ และอยากจะเป็น จึงเรียกว่าตัณหาหรืออุปาทาน ธรรมชาติมันก็เป็นแบบนั้นแหละ แต่เฮาบ่อาศัยคำสอนพระพุทธเจ้า เฮาบ่อาศัยหมู่ภิกษุสงฆ์ส่งคำสอนมา รักษาคำสอนมา จักสิไปรู้จักหนทางออกจากทุกข์ได้ยามใด จักเฮาสิมีวิธีทางเฮ็ดให้ตัวเองสงบระงับบ่ วิธีวางจิต วิธีวางใจ เฮาก็สิไหลไปตามโลก เหมือนคนทางบ้าน คนทางบ้านตื่นขึ้นมาก็หาอยู่หากิน ได้หยังกินกับข้าว ได้หยังกินเด้มื้อนี้ ดำนาแล้วหรือยัง ดำนาแล้วไป กินข้าวกับหยัง กินข้าวแล้วไป โอ้ย ยากนั่น โอ้ย ยากนี่ หลายอย่างแค่นั้นแหละ นั่นแหละ ที่ทุกคนเผชิญอยู่ แต่ว่าบ่ฮู้จักหาหนทางออกจากทุกข์ ขนาดอยู่ในท่ามกลางหมู่ภิกษุสงฆ์ผู้ทรงธรรม ทรงศีล ทรงฌาน ทรงธรรม มีทุกลำดับ แต่ว่าปานนั้นก็ยังบ่แสวงหาความพ้นทุกข์จากตน ความพ้นทุกข์จากตน ความยึดมั่นถือมั่นในความเป็นอัตตา ในความเป็นตัวตน เรียกว่าความพ้นทุกข์จากตน นั่นแหละ ก็เฮาเข้าใจแนวทางของ อย่างแค่เบื้องต้น อย่างก็รูป เวทนา สัญญา สังขาร วิญญาณ นี่ แต่เฮาพิจารณาตัวนี้ ตา มีหน้าที่เห็นรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ หู มีหน้าที่ได้ยินเสียงต่างๆ บ่ว่านก บ่ว่าคน จมูก มีหน้าที่จำกลิ่นได้ บ่ว่าหอม บ่ว่าเหม็น ลิ้น มีหน้าที่จำรส ในหวาน ในเผ็ด กาย มีหน้าที่สัมผัสรู้สึก มีร้อน มีหนาว ใจ เป็นผู้คิด เป็นผู้นึก เป็นผู้รับรู้ความรู้สึกของรูป รส กลิ่น เสียง สัมผัสทางกาย ถ้าเฮาหยุด บ่คิด บ่นึก บ่ปรุงไปแต่งจากรูปร่างลักษณะท่าทางบุคคลที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ถ้าบ่มีความคิด ความนึกในความอยากได้กับอยากเป็น มันก็พ้นแล้วเด้ พิ่นบ่ได้ละจากอิหยังมากเด้ เพิ่นละจากรูปกับนามคือขันธ์ห้านี่เอง แต่เฮารู้จักวิธีมัน ที่จริงก็รู้จักแหละ เพราะว่าบอกอยู่ตลอด แค่อยู่กับลม อยู่กับความรู้สึกในกายตนเอง กายเวทนาจิต จิตเวทนากาย แค่บ่คิดบ่นึก เวลาตาเห็น เห็นไผก็ซ่าง เฮาสิเอาต้น เฮาไปตามป่าตามเขา หรืออยู่ในวัดเฮานี่แหละ ไปตามต้นสวนยาง สวนอ้อย สวนมันที่เฮาเห็นนี่ ถ้าเฮาบ่คิดจักอย่างในต้นไม้ทุกต้น ในกอไผ่ หน่อไม้ ในสวนมัน ในคน ในสัตว์ มันก็บ่มีหยังให้ทุกข์ร้อนเด้ ความอยากก็เกิดบ่ได้เด้ เพราะว่าเฮาบ่คิด หูได้ยินเสียงนกฮ้อง เสียงกระแตฮ้อง เสียงเพลง เสียงโป่งๆ เป้งๆ ได้ยินเสียง จำมันก็จำได้เสียงทั้งเบิดนั่นแหละ แต่เฮาบ่นำมาคิดจักเสียง มันก็บ่มีหยังเกิดขึ้นเด้ จมูกได้กลิ่นก็เหมือนกัน ว่าสิหอมในลักษณะใด หรือเหม็นในลักษณะใด สัญญามันก็บอกอยู่แล้ว ความจำมันก็บอกอยู่แล้ว ว่าหอมว่าเหม็น ถ้าบ่คิดในความอยากได้กับอยากเป็น มันก็จบแล้ว นั่นแหละ จมูก ลิ้น กาย สัมผัส รู้สึกกับร้อนกับหนาว ถ้าเฮาบ่ปรุงแต่ง บ่อยากได้ บ่อยากเป็น บ่อยากได้อากาศแบบนี้ บ่อยากเป็นแบบนี้ มันก็จบเด้ นั่นแหละ เพิ่นก็บ่ได้ละได้รู้อิหยังมากดอก รู้ทันตา หู จมูก ลิ้น กาย ใจ รู้ทันรูป รส กลิ่น เสียง สัมผัสทางกาย แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจหรือไม่พอใจเกิดขึ้นมาได้ ภพมันก็ดับ จิตไม่มีที่ตั้ง ตั้งความคิดของเฮาน่ะ บ่ไปตั้งไว้กับบุคคล สัตว์ สิ่งของ กับเสียงต่างๆ ที่ตรึงจิตเอาไว้ ถ้าบ่ไปตั้งอยู่ มันก็บ่ใคร่ บ่ครวญ บ่พิจารณา ความรู้สึกในความพอใจและบ่พอใจเกิดขึ้นบ่ได้ มันเป็นอุเบกขาอยู่จั่งซั้น นั่นแหละ ภพเกิดขึ้นบ่ได้ ภพเป็นดั่งพื้นนา เป็นที่สถานที่จิตดวงนั้นสิต้องไปเกิด เพราะว่าไม่ไปตั้งความหวังเอาไว้กับบุคคลนั้น สัตว์นั้น สิ่งของนั้น วิธีหยุดคิดก็คืออยู่กับลมหายใจ หยุดคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น หยุดพฤติจิต การกระทำของจิต จิตมีหน้าที่คิดเด้ จิตนี่เป็นผู้สั่งสมก็แม่น ผู้รู้ก็แม่น ผู้รับรู้แห่งความรู้สึกเบิด รับรู้เบิดในความพอใจและบ่พอใจอันเกิดจากรูป รส กลิ่น เสียง สัมผัสต่างๆ แต่ถ้ามันบ่คิดบ่นึกในความอยากได้ อยากได้แบบนั้น หรืออยากเป็นแบบนี้ มันก็แค่รู้ซื่อๆ มันก็จบอยู่นี่ และวิธีฝึก เฮาก็แนะนำให้ทุกคนฝึกเอาเองอยู่แล้ว อยู่กับลมหนึ่ง รู้สึก ความรู้สึกเย็นในโพรงจมูก ความรู้สึกนิ่มนวลตรงกลางระหว่างคิ้วหรือหน้าผาก ความรู้สึกนิ่มๆ หน่วงๆ เนิบๆ นาบๆ บนหัว ความรู้สึกอิ่มเอิบบนหน้าอก หรือความรู้สึกอย่างเหมือนอะไรที่มันปลื้มปีติปราโมทย์ อยู่แค่นี้ ก็ยังว่าข้ามแค่นิวรณ์ ข้ามแค่นิวรณ์ ทรงมันไป รักษามันไว้ อย่ามันเคลื่อนที่ออกจากความรู้สึกอันนี้ อันเป็นอุเบกขานี่เองจึงเกิดได้ นั่นแหละ เกิดหยังขึ้น เน้นย้ำอยู่เสมอ เกิดอะไรขึ้น กระทบกระทั่งอะไรขึ้น ความคิดแรก ให้คิดถึงลมหายใจก่อน พึบเข้าลมหายใจ พึบเข้าลมหายใจ อย่าไปคิดหาเหตุผลกับมัน เพราะว่ามันมีเหตุแล้วมันจึงมีผล มันจึงสุข มันจึงทุกข์ เพราะว่ามันมีเหตุ จึงบอกแต่ละคนว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าเข้าลมก่อนเด้อ บ่มีอิหยังไปกว่านั้นอีก ลมบ่เป็นรูปร่าง บ่เป็นตัวตน ลมน่ะสัมผัสได้ แค่รู้สึกอยู่ในโพรงจมูกแค่นั้นเนี่ย นั่นแหละ มันสิมีอดีตนิทานต่างๆ ธรรมบทต่างๆ นำมาส่งสารแสดงต่างๆ ก็เป็นแค่ตัวอุปมาอุปไมย ตัวเปรียบตัวเทียบ ว่าทำดีก็ไปดีสุคติ ทำเลวก็ไปเลวทุคติ ก็แค่นี้ แต่ว่าวิธีสิหยุดทุกข์กับสุขได้ หยุดทุกข์กับหยุดสุขได้นั่นน่ะ ลมหายใจเฮานั่นแหละ เน้นย้ำ เน้นย้ำ ตอนนี้พวกเฮาภิกษุนักบวช เว้นจากการเห็นบุคคล สัตว์สิ่งของที่เฮารู้จักแล้ว คุ้นเคยดีแล้ว มีสัญญาแล้ว ที่เคยจำได้หมายรู้ซึ่งกันและกันแล้ว ตาก็บ่เห็น หูก็บ่ได้ยินเสียงเว้ากันนั่นนี่แล้ว ในคนรู้จัก ตั้งใจเอา เฮ็ดลมนั่นแหละเป็นเครื่องอยู่ ความรู้สึกนั่นแหละเป็นเครื่องอยู่ กายเวทนาจิต จิตเวทนากาย อย่าหนีออกจากคำว่าฐานที่ตั้งแห่งจิต ที่เรียกว่าสติปัฏฐานสี่ กายเวทนาจิต คำว่าธรรมคือสิ่งทั้งหลายที่เฮาสิรู้ไปในขณะปัจจุบันนั่นแหละ ธรรมนอกธรรมในก็แล้วแต่ ทุกอย่างธรรมเบิดนั่นแหละ แต่ว่าธรรมทั้งหลายบ่ควรเข้าไปยึดมั่นถือมั่น สิ่งทั้งหลายมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา มันบ่เป็นไปดังใจเฮาอยากให้มันเป็น ถ้าเฮารู้ซึ้งอยู่ตรงนี้แล้วก็อยู่กับลมหายใจมั่ง อยู่กับความรู้สึกในกายมั่ง แหละ แต่ว่าผู้ใดมาก็ซ่าง ถ้าอยากเห็นหลวงพ่อ ถ้าอยากถึงหลวงพ่อ ทรงฌานมันเป็น อยู่ในความรู้สึกอันเป็นอุเบกขามันเป็น มันเห็นเบิดละ อยู่ในหั่นแหละ มันสิเป็นเอง แหละ จั่งว่า ผู้ใดมาบ่ทันได้ฝึก จับทรงฌานได้ อุณาโลมเป็น แสดงว่ามาบ่ทันถึง แค่เห็น เห็นอยู่ในโทรศัพท์ก็ได้ เห็นในโทรทัศน์ก็ได้ นั่นแหละ บ่หาอาตมาก็ได้ จั่งว่าถ้ามาแล้วอยากให้ได้สมบัติ อันเป็นอริยสมบัติ อันเป็นสมบัติอันแท้จริง อันเป็นสมบัติอันประเสริฐที่โจรลักไปบ่ได้ คือบุญ คือความสงบเย็นอันเกิดจากความไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง บ่แสวงหาในความอยากได้อยากดี จะมีเป็นอย่างน้อยๆ เฮามีความสงบได้ชั่วขณะหนึ่ง นั่นแหละ สิเป็นจุดประกายไปในขั้นต่อไปชั่วขณะหนึ่ง ผู้ใดมีความสงบแม้ชั่วขณะหนึ่ง เพียงแค่รัดข้อมือเดียว เราก็กล่าวว่าบุคคลผู้นั้นเป็นผู้ไม่ห่างจากฌาน จะกล่าวอะไรใหญ่ไปกว่าบุญ ผู้ทำให้บ่อย ผู้ทำให้มาก ผู้ทำให้เป็นดุจดังญาณ เขาพึงมีอานิสงส์ว่าพึงได้อรหันตผลในขณะชีวิตอยู่ มีชีวิตอยู่ แม้นกระนั้น ถ้าเขาไม่ได้อรหันตผลในขณะมีชีวิต เขาพึงได้ขณะที่สิ้นใจ นั่น แม้ขณะนั้นถ้าไม่ถึงพระอรหันตผลในขณะที่สิ้นใจ เขาคงเข้าสู่อนาคามี ไล่ลงมาเรื่อยเด้ อนาคามีมั่ง สกิทาคามี โสดาบันมั่ง แม้ขณะนั้นเขาก็เป็นผู้สั่งสมเพื่อไปสู่สุคติภพเบื้องหน้า ในการสั่งสมแม้กระทั่งว่าสุตตมยปัญญามั่ง และการอบรมภาวนาแห่งตัวเอง สุตตมยปัญญา จินตมยปัญญา เนี่ย ก็จะเป็นผู้ได้ขึ้นไปสู่สุคติภพ แล้วอานิสงส์ทั้งหลายเหล่านี้ เมื่อมีภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดงธรรม เขาอาจจะเข้าสู่อรหันตผลในระหว่างท่ามกลางหมดอายุของสวรรค์ชั้นต่างๆ นั่นแหละ มันเป็นตามาเฮ็ดเอาคือหยังนี่เด้นะ บ่แม่นแต่เฮาฝึกอย่างเดียว เฮามาฟังพร้อม ฟังวิธีการแนวทางให้ นั่นแหละ การฟังเฮ็ดให้เกิดปัญญา เฮ็ดให้เกิดความคิด คิดเปรียบเทียบสรุปผลลงได้ เหลือแต่วิธีตัวเองจะต้องทำให้ถึงนั่นเอง อ่ะ พอ วาริวะหาปูรา ปะริปูเรนติ